Siddhi Silk sarees and it's a special celebrity inspired saree Bhagyasri ఇదంతా కూడా చినాన్ చెక్స్ తో బ్యూటిఫుల్ సారీ కంప్లీట్ ఆఫ్ వైట్ షేడ్ లో విల్ బి గెటింగ్ సాటిన్ బోర్డర్స్ అన్నమాట అండ్ కంప్లీట్ బాడీ అంతా కూడా యు విల్ బి ఫైండింగ్ ఎంబ్రాయిడరీ వర్క్ అండ్ దిస్ విల్ బి ద బ్లౌజ్ పార్ట్ అండ్ మీకు రిఫరెన్స్ గురించి ఐఎమ్ షోయింగ్ ద పిక్చర్ ఆన్ ది స్క్రీన్ ఇదంతా కూడా వర్క్ ప్రింట్ కాదు అండ్ బాడీ కూడా కంప్లీట్గా వర్క్ కాన్సెప్ట్స్లో వెరీ లైట్ వెయిట్ సింగిల్ కలర్ మాత్రమే ఇంట్రడ్యూస్ చేస్తున్నాం బికాజ్ ఇట్స్ సెలబ్రిటీ ఇన్స్పైర్డ్ కాబట్టి ఇందులో కలర్ షాట్ కావాలంటే వీ హ్యావ్ టు వెయిట్ ఫర్ ఫ్యూ డేస్ ఇవన్నీ కూడా బడ్జెట్ రేంజ్లో ఉంటాయి స్పెషల్ ఓన్లీ విత్ ఆఫ్ వైట్ అండ్ మెరూన్ షేడ్లో వెరీ లైట్ వెయిట్ శారీ ఇది చాలా సింపుల్గా ఉంటాయి ఫర్ ఎనీ అకేషన్స్ యూ కెన్ వేర్ అండ్ హోల్సేల్ వాళ్ళకి బొటిక్స్ వాళ్ళకి మాత్రం దిస్ ఈస్ ద బెస్ట్ ఆప్షన్ సింగిల్ కలర్ కాబట్టి యాడ్ చేసుకోవచ్చు అండ్ ఫర్ కాలేజ్ ఈవెంట్స్కి కూడా చాలా బ్యూటిఫుల్గా ఉంటాయి అండ్ విజిట్ చేయండి లాట్ ఆఫ్ కలెక్షన్ ఫర్ శ్రావణ్ థ్యాంక్ యూ